އަދި އަޅުމެން ތިބޭފުޅުންނަށް ލައިވް ކަވަރޭޖްގެ ގޮތުގަ މި ގެނެސްދިނީ ނޭޝަނަލް ތެލަސީމިއާ ސެންޓަރުގަ މި ދެވޭ ޚިދްމަތްތައް އެކަށީގެންވާ ގޮތަކަށް ނުދެވިގެން އަދި މިއަދު ލޭއަޅަން އައި ބައެއް ކުދިންނަށް ލޭ ނޭޅި، މި އަޅުމެންގެ މި ފެންނަ ސެންޓްރަލް ބްލަޑް ބޭންކްގަ ހުރި މިތާގަ ހުރި ލޭ ދެއްތޯ، އެބޭފުޅުން ސްޓޯ ކުރައްވާފަ ހުރި ލޭގަ މައްސަލަތަކެއް އުޅޭ، އެތަކެތި ހަލާކުވެގެން ގޮސްފަ، އެތަކެތި ނައްތާލާފަ ވާއިރުގަ، މިކަން ހައްލު ކުރައްވާނެ ކަމަށް، މިކަން ހައްލު ކުރެއްވުމަށް މިނިސްޓްރީގެ ބޭފުޅުންނާ އެބޭފުޅުން މަޝްވަރާ ކުރައްވާފަ މިވަނީ. އެގޮތުން ސްޓޭޓް މިނިސްޓަރ އަލީ ޝަރީފް ވަޑައިގަންނަވާފައި އަލީ ޝަރީފް ވިދާޅުވީ އެބޭފުޅުންނަށް މިއަދު މެންދުރު ކަމެއް ނަމަވެސް، މިތަން ހިންގަވާ ބޭފުޅުން ވިދާޅުވަނީ، އެބޭފުޅުންނަށް މި ނޭޝަނަލް ތެލަސީމިއާ ސެންޓަރު ހިންގަވާ ބޭފުޅުންނަށް މި މައްސަލަ މިއަދު ހެނދުނު 9 ޖެހިއިރު ލިބިފައިވާ ކަމެއް ނަމަވެސް، މިނިސްޓްރީއަށް މިއަދު މެންދުރު މި މައްސަލަ ލިބިގެން، މި މައްސަލައަށް ހުށަހެޅިގެން ދިޔައިރުގަ މި މައްސަލައަށް އެކަށީގެންވާ ހައްލެއް ހޯދުމަށް ރައްޔިތުންގެ މަޖިލީހަށް މާދަމާ ނޫން އަނެއް ހަމަ ލައިވް ކަވަރޭޖުގަ މި ގެނެސްދިނީ ނޭޝަނަލް ބްލަޑް ބޭންކުން ލޭ ނުލިބިގެން ތެލަސީމިއާ ކުދިންގެ ބެލެނިވެރިން ކުރި މުޒާހަރާ އަދި ހަމަ އެހެންމެ އެ ކުދިން ވެސް އެ ކުރި މުޒާހަރާއާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް. އަޅުމެން މި މައުލޫމާތުތައް ގެނެސްދިނުމުގަ ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްފަވާނެ ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކެއް ޝުއޫރު މިކަމުގަ ގެނެސްދިނުމަށްޓަކާ. އަޅުމެން ހަމަ ފާހަގަކޮށްލަންޖެހޭ އަޅުމެން ލައިވް ކަވަރޭޖްގެ ހިއްސާކުރަމުން މިދިޔައީ ތެލަސީމިއާ ސެންޓަރުގަ ހުރި ލޭ ކުނިވުމުގެ ސަބަބުން ލޭ އުކާލުމުގެ ސަބަބުން ކުދިންނަށް ލޭ ނޭޅިގެން އެ ކުދިންގެ ބެލެނިވެރިންނާ އެ ކުދިން ކުރިއަށް ގެންދިޔަ އިހްތިޖާޖު. މި އިހްތިޖާޖުގަ ހަމަ ފާހަގަކޮށްލަންޖެހޭ މި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނާ އަދި އެއާއެއްކޮށް މި އެ ކުދިންގެ ޑޯނަރުންގެ އެހީތެރިކަމާ އެއްކޮށް މި މައްސަލައަށް މިހާރު މިވަނީ ޖަވާބެއް ލިބިފަ. މި މައްސަލައަށް ޖަވާބުދާރީ ވެވަޑައިގެން ވަނީ ސަރުކާރުގެ ފަރާތުން ސަރުކާރުގެ ހެލްތް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އަލީ ޝަރީފް. އަލީ ޝަރީފް ވިދާޅުވީ މި މައްސަލާގަ ބޭނުންވާ އާލާތްތަކާ އަދި ހަމަ އެހެންމެ ބްލަޑް ބޭންކްގެ ބެކަޕް ސިސްޓަމެއް ގާއިމް ކޮށްދޭނެ ކަމަށް. އަދި މި ކަން އެ ވިދާޅުވި ގޮތަށް ކުރިއަށް ނުދާ ކަމަށް ވާނަމަ، އަދި ހަމަ އެހެންމެ މި މައްސަލަ މިގޮތަށް ދިމާވުމުގެ ސަބަބުން ސަރުކާރުގެ ޒިންމާ އެކަށީގެންވާ ގޮތަށް އަދާކުރޭތޯ ނޫންތޯ ބަލާ އެކަންކަމަށް ޒިންމާދާރު ކުރުވާނެ ކަމަށް ރައްޔިތުން މަޖިލީހުން ފާހަގަކުރަމުން މިގެންދިޔައީ. މި ކަންތައްތައް ހަމަ މިގޮތަށް ދިޔައިރު ހަމަ ފާހަގަކޮށްލަންޖެހޭ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ފަރާތުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން ދިޔަ ކަމަށް ތެލަސީމިއާ އެސޯސިއޭޝަންގެ ފަރާތުން ވެސް ހަމަ ފާހަގަކުރައްވާފަވޭ. އަޅުމެން މި ކަވަރޭޖް ގެނެސްދިނުމުގަ ހަމަ ސަރުކާރުގެ ބަހެއް ވެސް ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް ކުރަމުން ދިޔަ. އޭގެ ތެރޭގަ އަޅުމެން ޑޮކްޓަރ ޖަމްޝީދަށް، ހެލްތް މިނިސްޓަރަށް ގުޅާލެވޭތޯ މަސައްކަތް ކުރަމުން ދިޔަ. ހަމަ އެއާ އެއްކޮށް މި ހެލްތް މިނިސްޓްރީގެ ޕަރމަނަންޓް ސެކްރެޓަރީ ގީލާއަށް ގުޅާލެވޭތޯ މަސައްކަތް ކުރަމުން ދިޔަ. ހަމަ އެއާ އެއްކޮށް ސްޓޭޓް މިނިސްޓަރ އަލީ ޝަރީފާ ގުޅާލެވޭތޯ ވެސް އަޅުމެން މަސައްކަތް ކޮށްފަވާނެ ކަން ފާހަގަކޮށްލަންޖެހޭ. މީގެ ބޭފުޅަކަށް ވެސް އަޅުމެން ފޯނުން ގުޅާލެވޭތޯ ކުރި މަސައްކަތް ނާކާމިޔާބު ވާހަކަ ހަމަ ދަންނަވަން. މީގެ އިތުރުން އަޅުމެންގެ ލައިވް ކަވަރޭޖުގެ ކުރީގެ ހެލްތް މިނިސްޓަރ ޑޮކްޓަރ އާންތު ޖަމީލް ބައިވެރިވެވަޑައިގެންނެވި. ހަމަ އެއާ އެއްކޮށް ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު ހާމިދު އަބްދުލް ޣަފޫރު ބައިވެރިވެވަޑައިގެންނެވި. އަޅުމެންގެ ލައިވް ކަވަރޭޖް މި ހަމަ ފުރިހަމަ ކަމާއެއްކޮށް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. އަދި ހަމަ އެއާއެއްކޮށް އަޅުމެން ރާއްޖެ ޓީވީ ރައްޔިތުންނާއެކު ހަމަ އޮންނާނެ ވާހަކަ ހަމަ ހުރިހާ ބެލުންތެރިންނަށް ވެސް ހަމަ ދަންނަވާލަން. އަޅުމެން ރާއްޖެ ޓީވީން މި މައްސަލާގަ، މި ތެލަސީމިއާ ކުދިންގެ މައްސަލާގަ އަޅުމެން ރާއްޖެ ޓީވީ އެކަނި މިހާ ބޮޑުކޮށް މި ލައިވް ކަވަރޭޖް ހަމަ ގެނެސްދީފަ މި ވަނީ. ރައްޔިތުންނަށްޓަކާ މިހާ ބޮޑު ކަމެއް ރާއްޖޭގަ ހިނގަމުންދާއިރު، އެ މައުލޫމާތުތަކީ ރައްޔިތުންނަށް ވަގުތުން ވަގުތަށް ގެނެސްދޭން ޖެހޭނެ މައުލޫމާތު. ރާއްޖެ ޓީވީ ދެކޭތީވެ، އަޅުމެން ހަމަ ރައްޔިތުންނާ އެއްކޮށް ހަމަ މިފަދަ ކޮންމެ ކަމެއްގަސް ވާނެ ކަމަށް އުއްމީދު ކުރަން. އަދި ހަމަ އެހެންމެ ރާއްޖެ ޓީވީ ވެސް ހަމަ އެދެމުން މިދަނީ ތެލަސީމިއާ ކުދިންނަށް ހަމަ އެ ކުދިން އެ ބޭނުންވާ ކަންތައްތައް އެންމެ ފުރިހަމަ ގޮތެއްގަ ހަމަ ލިބިގެންފައިވާ ދިރިއުޅުމަކަށް ވެގެން ދިޔުން. އަޅުމެން ލައިވް ކަވަރޭޖް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ހަބަރާ ގުޅޭ އިތުރު ތަފްސީލްތައް ލިބެމުން ދާ ވަރަކަށް ތިބޭފުޅުންނާ އެކި ގަޑިތަކުގަ ހިއްސާކޮށްލަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. އަދި ހަމަ އެއާއެކު އަޅުމެންގެ ލައިވް ކަވަރޭޖް www.rajje.mv ކިޔުއްވަމުން ވިދާޅުވަމުން ގެންދެވި ފަރާތްތަކަށް ވެސް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު rajje.mv ގެ ޓީމަށް ވެސް ޝުކުރު ދަންނަވަން. އަޅުމެންގެ ހޫނު ހަބަރު ނިންމާލާ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.